아이는 태어난 그날 이름도 없이 버려졌습니다. 차가운 겨울 새벽, 길가의 돌무더기 위에 작디작은 아이가 홀로 누워 있었습니다. 눈발은 쉼 없이 내렸고 매서운 바람은 아이의 작은 몸을 사정없이 스쳐 지나갔습니다. 아이는 울었습니다. 세상에 태어나 처음 내지르는 울음이었습니다. 하지만 그 울음소리를 반겨주는 사람은 아무도 없었습니다. 길을 오가는 사람들은 많았습니다. 누군가는 잠시 불쌍한 바라보다 아이구나. 발걸음을 아이고 재촉했고 우리도 힘들어. 누군가는 혀를 지나쳐야 차며 해. 고개를 돌렸습니다. 아이의 울음은 점점 작아졌습니다. 마치 세상에 태어난 것조차 미안해하는 것처럼. 그때였습니다. 마을 끝 허름한 초가집에서 홀로 살던 늙은 노파가 아이 앞에 멈춰섰습니다. 남편도 없었고 자식도 없었습니다. 가진 것이라곤 비가 새는 흙집 하나와 겨우 입에 풀칠할 만큼의 쌀이 전부였습니다. 노파는 한참 동안 아이를 바라보았습니다. 그리고 조심스레 아이를 안아들었습니다. 작은 몸은 얼음처럼 차가웠습니다. 입술은 파랗게 질려 있었고 울 힘조차 남지 않았는지 숨소리마저 희미했습니다. 노파는 아이를 품속 깊이 끌어안았습니다. 자신의 체온으로 녹이듯. 그리고 아주 작은 목소리로 말했습니다. 살아야지. 이 추운 세상에서도 살아야지. 그 모습을 본 사람들은 수근거리기 시작했습니다. 저 노파도 참 자기 먹을 것도 없으면서 괜한 짓을 하는구먼. 노파는 아무 말도 하지 않았습니다. 그저 아이를 더 꼭 안았습니다. 세상 모두가 등을 돌려도 자신만은 이 아이를 놓지 않겠다는 듯이. 그날부터 아이는 노파와 함께 살게 되었습니다. 아이는 이름이 없었습니다. 노파는 이름 대신 늘 이렇게 불렀습니다. 우리 아가, 착한 아가. 처음에는 이름이 없어서 그렇게 불렀습니다. 하지만 시간이 흐를수록 그 말은 이름보다 더 따뜻한 호칭이 되었습니다. 아이는 그 소리를 들으며 자랐습니다. 아침에도, 저녁에도, 잠들기 전에도, 아가. 그 한마디면 충분했습니다. 누군가 자신을 불러준다는 것. 세상에 자기 편이 단 한 사람 있다는 것. 그것만으로도 아이는 행복했습니다. 세월이 흘러 아이는 어느덧 7살이 되었습니다. 가난은 여전했습니다. 낡은 옷, 찢어진 집신, 겨울이면 바람이 방 안까지 들어오는 초가집. 하지만 아이는 단 한 번도 불평하지 않았습니다. 할머니가 있었으니까. 어느 날 아이는 서당 앞을 지나가다 발걸음을 멈췄습니다. 아이들이 마당을 뛰어다니며 서로를 불렀습니다. 복동아, 철수야. 이름마다 웃음이 따라왔습니다. 아이는 한참 동안 그 모습을 바라보다 조용히 집으로 돌아왔습니다. 방 안에서 바느질을 하던 노파에게 아이가 조심스레 물었습니다. 할머니, 응. 아가야. 저는 왜 이름이 없어요? 노파의 손이 멈췄습니다. 바늘 끝이 떨렸습니다. 한동안 아무 말도 하지 못했습니다. 애써 웃으며 말했습니다. 아가, 그게 네 이름이지? 아이는 천천히 고개를 저었습니다. 그건 이름 아니잖아요. 그 말에 노파는 더 이상 웃지 못했습니다. 아이는 금세 밖으로 뛰어나갔지만 노파는 한참 동안 그 자리에 앉아 있었습니다. 그날 밤, 노파는 끝내 잠을 이루지 못했습니다. 촛불 하나를 켜고 낡은 종이 한 장을 꺼냈습니다. 떨리는 손으로 붓을 들었습니다.
오랫동안 망설인 끝에 두 글자를 적었습니다. 봄. 노파는 그 이름을 오래 바라보다가 조용히 미소 지었습니다. 그래, 이 아이는 내 인생에 찾아온 봄이구나. 하지만 곧 눈가가 붉어졌습니다. 종이를 가슴에 꼭 안으며 작은 목소리로 말했습니다. 봄이 오는 날, 그날부터가 네 생일이다. 그날 세상에서 가장 예쁜 이름으로 불러주마. 노파는 종이를 정성스레 접어 작은 보자기에 쌓아두었습니다. 아무도 찾지 못할 곳에 넣었습니다. 조금만 더 기다리면 아이에게 생일도 만들어주고 이름도 함께 선물해주고 싶었습니다. 하지만 노파는 알지 못했습니다. 자신에게 남은 시간이 그리 길지 않다는 것을. 그해 겨울은 유난히도 추웠습니다. 찬바람은 며칠째 그칠 줄 몰랐고 초가집 틈새로는 눈발이 스며들었습니다. 어느 날부터인가 노파는 기침을 하기 시작했습니다. 처음에는 대수롭지 않게 넘겼습니다. 늙으면 다 이러는 거지. 하지만 기침은 점점 깊어졌고 몸은 눈에 띄게 야위어 갔습니다. 아이는 불안했습니다. 새벽이 밝기도 전에 산으로 올라가 마른 나뭇가지를 모았습니다. 장작을 등에 지고 미끄러운 산길을 몇 번이고 오르내렸습니다. 7살 아이에게는 너무 무거운 짐이었습니다. 손바닥은 갈라졌고 작은 손에는 피가 맺혔습니다. 발은 동상에 걸려 걸을 때마다 아팠습니다. 그래도 아이는 단 한 번도 장작을 내려놓지 않았습니다. 할머니 방이 따뜻해야 하니까 그 생각 하나뿐이었습니다. 집으로 돌아오면 아궁이에 불을 지폈습니다. 죽을 끓이고 물을 데우고 젖은 수건으로 노파의 이마를 닦았습니다. 노파는 그런 아이를 바라볼 때마다 가슴이 무너졌습니다. 겨우 7살인데 내가 이 아이를 너무 일찍 어른으로 만들어 버렸구나. 그날 밤 노파는 몰래 깊숙한 곳에 숨겨둔 작은 보자기를 꺼냈습니다. 안에는 봄이라고 적힌 종이가 있었습니다. 노파는 종이를 쓰다듬으며 조용히 웃었습니다. 조금만 기다리렴. 봄만 오면 그날 네 이름을 불러줄게. 생일도 만들어줄게. 하지만 웃음은 오래가지 못했습니다. 기침이 터졌습니다. 종이 위로 붉은 핏방울 하나가 떨어졌습니다. 노파는 황급히 닦아냈습니다. 안 된다. 조금만 더 살아야 한다. 우리 아가 이름은 꼭 불러줘야 한다. 하지만 몸은 점점 말을 듣지 않았습니다. 며칠 뒤 노파는 자리에서 일어나지 못했습니다. 아이는 더 바빠졌습니다. 새벽에는 장작을 하고 낮에는 죽을 끓이고 밤에는 노파의 손을 잡은 채 잠이 들었습니다. 어느 날 밤 희미한 등잔불 아래 노파는 힘겹게 눈을 떴습니다. 아이는 노파 곁에서 깜빡 잠이 들어 있었습니다. 작은 손은 끝까지 노파의 손을 꼭 붙잡고 있었습니다. 노파는 그 거친 손을 천천히 쓰다듬었습니다. 7살 아이의 손이라고 믿기 어려울 만큼 굳은 살이 박여 있었습니다. 눈물이 흘렀습니다. 아가야. 아이가 눈을 떴습니다. 노파는 한참 동안 아이 얼굴만 바라보았습니다. 그리고 떨리는 목소리로 말했습니다. 미안하다. 아이는 고개를 갸웃했습니다. 뭐가요? 좋은 옷도 못 입혀주고 배부르게도 못 먹이고 따뜻한 잠자리도 못 만들어주고. 잠시 말을 멈춘 노파는 힘겹게 미소를 지었습니다.
조금만 더 살았으면. 아이는 무슨 뜻인지 알지 못했습니다. 노파는 끝내 말하지 못했습니다. 이름을 불러주고 싶었다는 그 한마디를. 아이는 울먹이며 고개를 저었습니다. 아니에요. 할머니가 저 데려왔잖아요. 눈물이 뺨을 타고 흘러내렸습니다. 할머니가 안 데려왔으면 저 그날 죽었댔어요. 할머니가 제일 좋은 거 해줬잖아요. 살게 해줬잖아요. 노파는 아무 말도 하지 못했습니다. 그저 아이 손을 더 꼭 잡았습니다. 마지막까지 그 따뜻한 온기를 놓치기 싫었습니다. 새벽이 밝아올 무렵 창문 사이로 아주 희미한 햇살이 스며들었습니다. 노파는 아이를 바라보며 미소 지었습니다. 떨리는 입술이 아주 천천히 움직였습니다. 끝내 소리는 이어지지 못했습니다. 노파의 손에서 힘이 빠졌습니다. 조용히 눈을 감고 다시는 뜨지 못했습니다. 아이는 한참 동안 노파를 흔들었습니다. 할머니, 일어나요. 할머니, 배고파요. 할머니, 대답은 돌아오지 않았습니다. 방 안에는 고요함만 남았습니다. 노파는 봄이 오기 사흘 전 세상을 떠났습니다. 아이는 혼자였습니다. 노파의 장례를 치러줄 사람은 아무도 없었습니다. 마을 사람들은 멀리서 바라보기만 했습니다. 불쌍하긴 하네. 그래도 어쩌겠어. 그뿐이었습니다. 7살 아이는 작은 삽 하나를 들었습니다. 언덕 뒤 양지 바른 곳. 할머니가 봄마다 들꽃을 바라보던 자리였습니다. 아이는 작은 손으로 얼어붙은 땅을 팠습니다. 삽은 몇 번이고 튕겨 나왔고 손바닥에서는 피가 흘렀습니다. 몇 번이나 넘어졌지만 다시 일어났습니다. 할머니, 편히 주무셔야 하니까. 해가 질 무렵 겨우 작은 무덤 하나가 만들어졌습니다. 아이는 떨리는 손으로 흙을 한 줌씩 덮었습니다. 그리고 끝내 참았던 울음을 터뜨렸습니다. 할머니, 나 이름 없어도 괜찮아요. 할머니가 아가라고 불러줬잖아요. 그게 제 이름이었어요. 아이는 무덤 앞에 엎드려 오래도록 울었습니다. 근데 이제 나 불러줄 사람이 없잖아요. 산은 아무 말도 하지 않았습니다. 바람만 조용히 지나갔습니다. 시간은 흘렀습니다. 긴 겨울이 끝나고 마침내 봄이 찾아왔습니다. 노파의 무덤가에도 작은 들꽃이 피기 시작했습니다. 아이는 매일 무덤을 찾아 잡초를 뽑고 흙을 다졌습니다. 그러던 어느 날, 낡은 집을 정리하던 아이는 깊숙한 곳에서 작은 보자기 하나를 발견했습니다. 기억났습니다. 할머니가 살아 계실 때 단 한 번도 손대지 못하게 했던 보자기였습니다. 아이는 조심스럽게 보자기를 펼쳤습니다. 안에는 누렇게 바랜 종이 한 장이 들어 있었습니다. 삐뚤빼뚤한 글씨였습니다. 아이는 천천히 읽기 시작했습니다. 이 아이의 이름은 봄이다. 내가 처음 안아온 날은 세상에서 가장 추운 겨울이었다. 하지만 이 아이는 내 삶에 가장 먼저 찾아온 봄이었다. 봄이 오는 날, 그날을 네 생일로 삼고 그날 처음
봄아 하고 불러주려 한다. 순간 아이의 손끝이 떨렸습니다. 눈물이 종이 위로 떨어졌습니다. 그래서 봄만 기다리셨던 거예요? 그래서 말 못하신 거예요? 아이는 종이를 가슴에 꼭 안았습니다. 마치 다시 한번 할머니 품에 안긴 것처럼 얼마나 울었는지. 해가 저물고 별이 떠도 아이는 그 자리를 떠나지 못했습니다. 몇 해가 흘렀습니다. 아이는 훌쩍 자라 소년이 되었습니다. 마을 사람들은 이제 아이를 이름으로 불렀습니다. 봄아, 봄아, 소년은 웃으며 돌아보았습니다. 하지만 돌아볼 때마다 무의식처럼 한 사람을 찾았습니다. 세상에서 처음 자신을 안아준 사람, 세상에서 처음 자신을 사랑해준 사람, 세상에서 처음 자신을 불러준 사람. 봄날, 소녀는 들꽃 한 송이를 들고 노파의 무덤을 찾았습니다. 꽃을 내려놓고 조용히 말했습니다. 할머니, 약속대로 봄이 왔어요. 잠시 침묵이 흘렀습니다. 소녀는 눈물을 닦으며 미소를 지었습니다. 저 이제 이름도 생겼어요. 근데 저는 아직도 봄보다 아가가 더 좋아요. 그 순간 산들바람이 조용히 불었습니다. 무덤가에 들꽃 한 송이가 바람을 타고 소년의 발 앞에 내려앉았습니다. 소년은 꽃을 가만히 집어들었습니다. 그리고 아주 작은 목소리로 말했습니다. 네, 아가 왔어요. 소년은 하늘을 올려다보며 미소 지었습니다. 그날 따뜻한 봄바람은 마치 오래전 그 목소리처럼 소년의 귓가를 조용히 스쳐 지나갔습니다. 세상에는 수많은 이름이 있습니다. 하지만 가장 아름다운 이름은 사랑하는 사람이 처음 마음을 담아 불러준 이름인지도 모릅니다. 세상은 그 아이를 봄이라 불렀습니다. 하지만 그 아이는 평생 자신을 아가라고 불러주던 목소리를 가장 그리워했습니다.